有了，我把刚才写好的诗和词都面藏于莲花底下。啊，子凤，凤啊，你伴我身边一束云，望你今日有灵通。小姐跟前传我意，这件好事全让你立了功。我常告子凤记记记。怎么不长眼，走路撞到我的身上来了？ 分明是你撞了我啊！ 呸，找打你！ 还不下去。 这位仁兄，适才小姐鲁莽无礼，委屈停止不饶，得罪仁兄万望恕罪。 啊，区区小事，不必怪意。 啊，看仁兄风尘仆仆，谅是外乡到此。 啊，正是。 请教仁兄尊姓大名，哪里人氏？ 啊，仁， 哦，仁兄。 小生名唤吴文秀，祖籍家乡在常州。 不知仁兄来到此乡，有何贵干？ 西安银厂几曾去，所见飘零几乡愁。今日里赴京拜师过宝殿，玉玺风霜把绿点头。 仁兄，绿点晚上不方便，晚上官场肯苦留。 我与你萍水相逢，怎当上？ 我待你一见如故，喜心头。 今日有缘难相识，我有意约定近来结知友。 还得请教仁翁尊姓。 姓张名望，还有 在这海边地方提起巫山大炼，乃是赫赫有名，谁人不知，哪个不晓？ 哎，真是翁失敬。 愿与你吟诗为文同享寿。 对对对对对，巫山大爷最喜欢与读书人结交朋友了。 仁兄，他那里一片殷勤情，花心面上似少有，诚意相邀我怎相去？ 啊，仁兄，不哭啊。 异乡客地影子惊人也疏冷。 仁兄。我有情写卷同饮酒，这海宁不能多久留，当朝仁翁不想你，绿点小姐无可求，子女之情我管不尽，只要留子女心灵神。大人，请坐。童儿，你将她先带至船上，安顿之后，再去寻访王小二的下落。 是。人亡，受害深，邓秀娥也是一样受来一样恨，恨之恨，奸相专权乱朝政，吴用勾当害苍生。今日我身为巡按掌官印，我定要伸冤报仇雪明邓。一路行，一路看，是真乡村闹莺莺，张堂恶计充耳闻，娘子踪影无处寻，后来死亡三年真，魂牵梦绕是郎爷。那一年他临别之时身有孕，临别时今日定有小娇生。娘子啊，不知你今在何方地？不知你母子可安宁？不知你虎口怎脱险？不知你三年如何度光阴？左思右想心不定，娘子啊，你究竟是死还是生？女婿求死三年真，今朝兰英要祭灵，乖女儿哭得泪不干，我老太婆想想也伤心。九里桑园把河边，伸冤个状子进衙门，谁知道官官相护不讲理，条条王法是空文，有权有势能横行，平民百姓是冤难伸。我越思越想心越恨，为什么恶人没有恶报应啊？桥上死鬼何问津？今朝官快来显灵，活捉张堂报仇恩，害人地方好太平。 啊，妈妈，你在讲？ 多谢大姐指点，多谢大姐，多谢大姐。这真是皇天不负苦心人，久别夫妻知错情，兰英的是一命人，还添了三岁娇儿苦等等。高来看不见。哦，有了，一块石头就看得清。焚书举目向内望，只见一间小草房，小小枕台朝上摆，破木交椅分两旁，三炷清香炉中插，荤素菜肴桌上放。第一碗白香红灯天堂月，第二碗又见鱼儿扑鼻香，第三碗香芹蘑菇炖豆腐，第四碗白菜香干炒千张，第五碗酱烧胡桃浓又浓，第六碗酱油花椒蘸花生。大碗一碗酒一杯，桌上筷子又一双，哎呀，看起来果然为我做39年，果然娘子心意长。官人，在我了。耳边忽慢来。 张堂知道有了准备就是不成，我千人来万乡人，文秀全做狠心人，好在是我且下落已分明，待等到时恰实子这夫妻人。官人，我那去世的官人。想当初，形影相随不离分，到如今啊，只有你灵牌将我啊伴。叹娇儿年幼未成人，到何时才能去伸冤？官人啊，官人啊，我的父啊！父啊父，你问有灵将我的啊，妈妈，我一不搬家，二不逢人，照命着算。妈妈听当。祖上男命21，命里规定失终身。祖上家你全无闻，势利人家藏贱人。出身原是官家子，父母爱他掌上珍。上无兄来下无弟，他是无子无妹独一人。一九两三年我抱，三九四岁立娘生，五九六岁务关口，七岁八岁上辕门，九岁10岁与文昌官，11、12到年。12算到17岁。哎呀，妈妈！ 做啥啦？ 17岁上有灾星。17岁明白天狗星，无风起浪不逃生。朝中奸臣来上害，他全家一满门，只有此命能逃生，他是穷途落魄去飘零。苦比瞎子过足桥，破船过江险万分。赢得红鸾喜新装，路逢淑女似人形。男无聘金为表姐，女无媒人是人亲。 哎呀，真哦，真哦，哎呀，是啊！ 哎呀，妈妈！ 哎呀，真哦！妈妈，妈妈，哎呀，妈妈，妈妈，妈妈！哎呀，先生，哎呦，哎呦，先生，对不起哦，对不起哦。 哎呦，妈妈！ 先生，侬刚刚说个啦，把我干女儿当个是一式一样啦。 哎呦，妈妈！ 先生，对不起，对不起哦。那么后来又哪个讨呢？ 哎，后来又怎么样呢？ 哦，待我说来。 哦，哦，哦，对不起，对不起哦。 17岁到18岁。哎呀，妈妈！ 又哪个啦？ 18岁又逢大难星，牢狱之灾飞来红，人命官司加在身，命犯小人安在，受屈含冤命难伸。那穷死的官人。哭哉，又哭哉了。哎，先生，侬做啥啦？ 哦，妈妈，里面是谁在的哭？ 哦，是我干女儿啦。不瞒先生讲，刚刚转个农民啊，就是俺个干女婿。哎，冤枉死啦，都有3年嘞。 妈妈，既有冤枉，因何不去申冤告状？ 哎，不提告状倒也罢，提起告状我活气呀煞。我母女几次去喊冤，难得张堂全是啊大，这冤呀夫呀我先告别啊，这都是一顿板子关出呀，就是往上告上，先生，我还能到啥个地方去告？ 妈妈，我一路以来听人讲，有一位仙人在我这地方，明朝就到海宁，你安冤台前去告状。哪个猫儿不配婚，哪个官府不对账，只恐怕冤冤的板子更厉害啊！他为官清正义朝堂，替你无私不徇情，你们去告状，一定能够伸冤枉。 先生，大哥巡按大人当真是个清官， 你们去告状，一定能告得准。 好，定金啊，搿俺倒真的要去试一试哎。 去试一试。 哎呀，搿一时头浪到啥个地方去写状子嘞？ 状子我会写呀。 啊，先生还会写状？哎呀，得请先生替俺写一张嘞。 好好好。 哎呀，定金啊，快去拿纸笔来。 不用，我这里有。 哎呀，定金啊，快替先生磨墨啊！妈，我们还没有说吴姐夫是什么冤枉，你怎么提起笔来就写呀？ 是呀。 他被张堂所为这冤枉么，刚才说明都已经算出来了。 状已写好，妈妈请看。啊，好个，好个。我不是不要得宝剑灵哦，我不是穷苦的关北平东，我不是风吹铁马眼前动，我不是那万王宫殿一命终。小姐请进来。见过无罪先生。 我不是无罪，我是孙秀。你要找无罪么？ 是啊，烦劳你请他一声。 稍等。无罪来了。 见过无罪先生。 起来，起来。 呀，好哎。我道你是个君子人，怎样的戏弄人家不得呀？我本是个大将军，岂可与你去送信？既是将军有身份，愿与我说不清啊。谁叫你我的说话你不听，无罪已经得了病，人死花活口难言，病死要紧从实分，故而你有话只管对我讲，我何尝与你说不清。 如此说来，是我错怪了你。 哦，如此说来，是我当得了你。 不妨事。 小姐，问小姐到此有何故， 特地前来送书信。满天星，我无限爱恋入心田。哦，贤妹啊，我唤你，你不知，我想你，你不见，我和你说话，你不回答，我和你说的全是肺腑言。 啊？ 哦，贤妹啊，我是一见就钟情你，未知你可否将我怜？小姐，我是一见就钟情你。 对呀。 你我怎好相爱怜？怎么样叫我紫鹃真不成？断崖见你推开手，三面围城设掩后，镜子里只见你容颜瘦，枕头边只觉你泪湿透。姑娘啊，想你眼中能有多少泪啊？怎禁得东楼到春，下楼到秋。姑娘啊，你要多包涵再莫愁，把天大的事儿放开手，包养你玉京城花模样，打开你眉上锁，终有。啊。咦，一只男人的鞋子，这只鞋子好生面熟。假面手上有花笼，分明是我亲手缝。实情一送林相公，为何落在花园中？莫非是惜春未曾到林家，私下送给小书童？ 小姐。 惜春，我来问你。 小姐何事？ 那日我命你前往林家，可曾去过？ 小姐吩咐，怎敢不去？ 送去哪几样东西？ 衣帽一套，鞋子一双。 交与何人？ 林家相公林公子林姑爷呀。 看，此是何物？ 啊，这…… 还不与我跪下！ 小姐，你错怪人了。 惜春，寺上有人。 哪里来的野小子，竟敢如此大胆？ 惜春大姐，小生就是林昭德呀。 啊， 林昭德。 原来是林家姑爷。哎呀，你怎会爬在树上？快下来吧。 哦，哦。 姑爷，我家小姐在此。 小姐，小生有礼了。 哎呀，小姐，姑爷向你见礼了。哎呀，小姐，你怎么不讲话呀？ 未婚夫妻初相逢，有话不知诉何从。只见他一身穿的是我送，我心中暗喜脸发红啊。 哎呀，姑爷，你讲话呀？ 未婚夫去巧相逢，有话不知说从，一阵春风作月老，我此生犹是在梦中。小姐呀，你常为官事心悲痛，今日里怎可相对诉苦衷？姑爷呀，小姐不怜你贫穷，今日你何不相对诉苦衷？ 小姐呀，我知道是个光的大草生，妇女都是势利人，那天惜春送衣来，方知小姐偏心啊。 与你两家早联姻，我千金原是你邻家人，送衣做鞋是份内事，相公你何必挂在心？ 提起婚事我怒气生，当年邻家门第富，你我自愿结成亲，自从我父身亡故，又遭大火烧家门，我只望我再起身，家贫挑三个光阴。那一日天寒桥边红雪围，路上行人啊都大冷。说什么天不平啊地不平，半天落雨半天晴啊，女婿将风挑山马，岳父骑马来游春。他回家找来我娘亲，必先太师要赖婚啊，白纸黑字盖绣印，从此两家就断了亲。 相公啊，老夫前厅赖了婚，后堂劝我攀高亲，我咬紧银牙不作声，你小生领会。 今夜三更， 绝不伤药。莫非也是去杭城读书的？ 正是。与同舟，肝胆相照。 风雨同舟，肝胆相照。 贤弟。 梁兄。 坐。小姐，你回来了。哦，原来是英四公子，快快进来。小姐，你回来了。哦，原来是英四公子，快快进来。 九妹，天下无不散之宴席。老夫有病盼而归，离愁别绪涌心来。兄长啊，小妹真不是相逢，真乃是，真乃是，难舍难离，山在同窗的两三杯。我与你双胞兄妹心相近，我的心事你总明白。英台果然是穷才，难怪那梁山伯殷勤相待。我与他形影相随，亲似啊水，情到深处难开。我是女儿羞涩今犹配，他是书生清高苦卑微。难得他白玉无价之高贵，我决不让名花偏向梨园醉。君子自古出寒门，九妹为兄长啊，我与他心上曾有主意张，怕只怕朱门寒门鸿沟啊结，因为他情有独钟谢山伯，心中没有那份罪，是只管才貌双全奇女子，我定要去做先登关大媒。 九妹。曲膝相会。 梁兄啊，千金之约莫忘怀，莫忘怀。我听马不前将兄弟。 曲膝相会，愚兄记下了。